ఎందరో మహానుభావులు అందరికీ వందనములు అని త్యాగయ్య గారు రాశారు. ఉగాది ఉగాది పండుగ రోజున సాంప్రదాయంగా కవిత్వము కవి సమ్మేళనం జరుపుకుంటారు. భారతదేశంలో ఏ జాతికై లేనంత గొప్ప ప్రాచీన చరిత్ర మన తెలుగు వారికి ఉంది. నన్నయ్య కాలం నుండి అనేక కావ్యాలు ప్రబంధాలు వెలుగు చూపాయి. గురుజాడ శ్రీ శ్రీ కందుకూరి వంటి సాంఘిక సంస్కృత చేతుల్లో సామాజిక చైతన్యం వెల్లవేసింది. అలాంటి గొప్ప చరిత్ర కలిగిన మన తెలుగు సాహిత్య రత్నాలను గురించి ఒకసారి గుర్తుకు తెచ్చుకుందామా? ఒరిజిన్స్ అండ్ టైమ్లైన్ ఆఫ్ పోయిట్రీ. Earliest available Telugu language literature is 1000 years old. Poetry from the language covers spiritual, mythological and secular writings. During the period of patronage of Eastern Chalukya rulers in 1080, language attained its script, rich vocabulary and grammar rules. This standardization led to development in the quantity and quality of literature of Telugu language, which was predominantly composed of poetry. This phase of development reached its zenith under the rule of Sri Krishna Devaraya of Vijayanagara Empire. Mahabharata or Prachina Kalam or the Purana Yuga. This era saw the beginning of the translation of epic Mahabharata into Telugu by three great scholars, Nannaya, Tikkanna and Yerraprakada. These three were reverently called as Kavitrayam or the Trinity of Poets. Raja Mahendra Varani, Raja Daniya Cheskoni, Paripalinchana, Raja Raja Narendrani, Astana Kavi Nannaya. Raja Raja Tanu, Chandra Vamsa, Kshatriyudani, Tana Purvikulaina, Bharata Vamsa, Tulu Charitrana, Telugu Loki, Anuvadinchi, Kodutunarani, నన్నయ్యను భారతాంధ్రీకరణకు ప్రేరేపించారు. కవిత్రయం. వేదవ్యాసుడు సంస్కృతంలో రచించిన మహాభారతాన్ని తెలుగు పద్య కావ్యంగా అనువదించిన ముగ్గురు కవులు తెలుగు సాహిత్య చరిత్రలో కవిత్రయం అని మనందరినీ అన్నాం. నన్నయ్య ఈయన తెలుగు సాహిత్యానికి అద్భుతుడు, ఆది కవి అని పేరుగన్నవాడు. మహాభారతాన్ని తెలుగులో అనువదించిన కవిత్రయంలో మొదటి ఆది సభా పర్వము రచించిన అరణ్య పర్వము కొంతవరకే రాయగలిగిన తిక్కన్న కవి బ్రహ్మ ఈయన భారతంలో అత్యధిక భాగాన్ని తెలుగులోని అనువదించాడు. నన్నయ్య అసంపూర్ణంగా వదిలేసిన అరణ్య పర్వాన్ని అలాగే ఉంచి మిగిలిన 15 పర్వాలను తిక్కన్న రాశారు. ఎర్రన్న ఈయన ప్రబంధ పరమేశ్వరుడని బిరుదు పొందారు. నన్నయ్య తిక్కన్న అసంపూర్ణంగా మిగిల్చిన అరణ్య పర్వాన్ని ముగించి తెలుగు వారికి తెలుగులోని ఆది కావ్యాన్ని చదువుకునే అదృష్టాన్ని కలిగించారు. దే కంప్లీటెడ్ ద గ్రేట్ ఎపిక్ ఇన్ 3 పార్ట్స్, అడాప్టింగ్ స్టైల్స్ అండ్ సెటింగ్ స్టాండర్డ్స్ and thereby paving way for the future writers. However, despite the best efforts of the scholars of this era, Telugu language used in this poetry included words from Sanskrit and was thus out of reach of the common man. మహాప్రభు క్రోధమ తపమం జరచును క్రోధమయని మాధులైన గుణముల బాపుం క్రోధమ ధర్మ క్రియాలకు బాధయగు క్రోధిగా తపస్వికి జన్నే. దీని అర్థం యాంగర్ స్పాయిల్స్ మెడిటేషన్. Anger makes one lose the saintly qualities till then attained. Anger hinders performance of virtuous deeds. Does it so suit an austere to be volatile and angry? Sabash! Kanagaru, meer kuda, oka padam
वरुणं बुद्धितेन भरत वंशमं जुच्छति नंदं बांधु भूवरणं कोदलयति जन्न वंजुलं वंदिते नीति विक्रमस्तिरुलघु पुत्तुलं वरसितेन सह जन्मुलो प्रभुकांक्षितेन सरसि जनाभा एनिचं प्रशस्तकी नक्किन दानानंतयन दीनि अद्भम Draupadi says to Lord Krishna before the great war of Mahabharata, O Krishna, I was born with divine blessings into the great family of Bhagavatas. I became the daughter-in-law of King Pandu, the Great One. My husbands are true, the greatest of all warriors and heroes. My sons are true representative of virtues and values. My brothers are always there to protect me. O Krishna, I am proud of all the great qualifications I possess. Sabash. Eragaru. Mi vattu. Vakupadhamu vini piti chandi. Sira bodhi madin shutanu. Upato givana kutin suda. Pura prakita chesi matti kshiruvam. Kukku matkin pura. Maram gasina pala mitadalu. Asab jambalam devi vila. Ramyam bhuga tori valurakku nellam betti tanam dhane Ani ardham As Lord Vishnu distributed amrutam to angels while churning the milk ocean that day, the same way to which Shri Krishna distributed milk and butter to his colleagues and underdogs of India. Sabash! Mahabharata ni Teluguloki anuvadinchina అలనాటి కవిత్రయం నన్నయ్య భట్టారకుడు తిక్కన సోమయాజి ఎర్రా ప్రగడల పద్యగాన విన్యాసాల్ని ఇంతవరకు తిలకించారు. ప్రాచీనానికి నేటి ఆధునికానికి మధ్యకాలంలో ఉదయించిన కవిరాజ గాన గంధర్వులు ఎందరో ఉన్నారు. వారిలో కొందరి కవితా గానామృతాన్ని ఇప్పుడు రుచి చూద్దాం. ముందుగా శ్రీకృష్ణ దేవరాయలు. శతాబ్దంలో తుంగభద్రా నది తీపి గుర్తుల మధ్య రాయలసీమను రతనాల సీమగా తీర్చిదిద్దిన కవి సామ్రాట్ శ్రీకృష్ణ దేవరాయలు రాయలవారి ఆస్థానంలో అష్టదిగ్గజాలు అంటే 8 మంది ధీటైన కవులతో దేదీప్యంగా వెలిగి రాయలవారి కాలం తెలుగు కవితకు స్వర్ణయుగంగా చరిత్ర గుర్తుపెట్టుకుంటుంది. ఆంధ్ర మహావిష్ణు ఆశీస్సులతో ఆముక్త మాల్యద కావ్యాన్ని అవలీలగా రచించిన ఆంధ్ర భోజుడు దేశ భాషలందు తెలుగు లెస్స అంటూ తెలుగు భాషా ప్రావీణ్యతను ప్రపంచానికి తెలియజెప్పిన విజయనగర సామ్రాజ్య నిర్మాణ తేజోవిరాజు శ్రీకృష్ణ దేవరాయలు. The context. Lord Andhra Vishnu in all his glory appeared to the emperor, Sri Krishna Devaraya, in an early morning dream and asked him to compose the story of his wedding with Andal at Srirangam in Telugu. The Lord reasoned. Telugu Dela Yenna Desambu Telugenu Telugu Valla Bunda Telugo Kanda Yella Nupuru Goluba Neruga Vedu Vasadi Desa Basha Landu Telugu Lessa. Tyagaraja Swami. కర్ణాటక సంగీతానికి మొగటం లేని మహారాజు శ్రీ త్యాగరాజ స్వామి. త్యాగరాజ స్వామిని భగవంతుని అవతారంగా ఎంతో మంది సంగీత ప్రియులు నిత్యం కొలుస్తారు. ఆయన జీవించిన 79 సంవత్సరాలలో 24,000 కృతులు రచించారు. లక్షల విలువైన రాజ సత్కారాన్ని తిరస్కరిస్తూ నిధి చాలా సుఖమా రాముని సన్నిధి సేవ సుఖమా అని పాడుతూ నిరాడంబరమైన జీవితాన్ని గడిపారు త్యాగయ్య. ఆయన గారి జన్మస్థలమైన తిరువాయూరులో ప్రతి సంవత్సరం సంగీత ప్రియులందరూ చేరి త్యాగరాజ ఆరాధనోత్సవాలు ఘనంగా జరుపుకుంటారు. పంచరత్న కీర్తనలో ఆయన సమకూర్చిన సాహిత్యం సంగీతం ఈ సాహిత్యం సంగీతం తరతరాలుగా
కోట్లాది మందిని సమ్మోహితులు చేస్తూ వచ్చిన త్యాగరాజస్వామి చిరస్మరణీయుడు. వేమన గారు కుమారగిరి వేమారెడ్డి పేరుతో 14th century చెందిన గొప్ప కవీశ్వరుడు. కవిత్వంతో పాటు యోగాసనాలు ప్రజలకు నేర్పుతూ యోగి వేమనగా ప్రసిద్ధి చెందారు. ఎంతో సింపుల్ గా స్వీట్ గా ఉండే వేమన పద్యాలు అందరికీ అర్థమయ్యే రీతిలో కంపోజ్ చేశారు. వేమన గారి పద్యాలన్నీ 4 వాక్యాలతో ఉంటాయి. చివరి లైను విశ్వదాభిరామ వినరవేమతో ముగుస్తుంది. వేమన శతకంలోని పద్యాలు ఆంధ్రప్రదేశ్ లోని ప్రతి తెలుగు స్కూల్లో నేర్పుతారు. ఉదాహరణకి, అల్పుడెప్పుడు పలుకు ఆడంబరముగాను, సజ్జనుండు పలుకు చల్లగాను, కంచు రోగునట్లు కనకంబుం రోగున విశ్వదాభిరామ వినరవేమ. గత 600 సంవత్సరాల నుంచి వేమన పద్యాలు చెక్కు చెదరకుండా చిరస్థాయిగా ప్రజల గుండెల్లో చోటు చేసుకున్నాయి. బాంధ శుద్ధి లేని పాకమది ఏనా, చిత్త శుద్ధి లేని శివ పూజి లేనరా, విశ్వదాభిరామ వినరవేమ. మీనింగ్, వాట్ ఇస్ ద పర్పస్ ఆఫ్ కస్టమ్ వితౌట్ ఇన్నర్ ప్యూరిటీ? వాట్ ఇస్ ద పర్పస్ ఆఫ్ కుకింగ్ వితౌట్ క్లీన్నెస్ ఆఫ్ వెసల్స్? వాట్ ఇస్ ద పర్పస్ ఆఫ్ వర్షిప్ ఆఫ్ శివ వితౌట్ ప్యూరిటీ ఆఫ్ మైండ్? బిలవడ్ ఆఫ్ ద బౌంటీస్ వేమాలిసన్,